นุญาตใช้เสียงเป็นสองภาษาด้วยกันในค่ำคืนวันนี้ ภาษาที่หนึ่งนั่นก็คือภาษาไทย ภาษาที่สองนั่นเป็นภาษาไทยอีสานกลางๆ ที่บอกว่าเป็นไทยอีสานกลางๆ ก็จะเป็นลาวเมืองเลยก็ไม่ใช่ จะเป็นลาวอุบลอุดรขอนแก่นชัยภูมิก็ไม่ใช่ แต่ว่าเป็นลาวไทยอีสานทางเมืองสุรินทร์ ไทยอีสานทางเมืองศรีสะเกษ นี่คือส่วนที่ต้องปรารภกับญาติโยมพี่น้อง ต้องขอทำความเข้าใจว่าที่อยู่ ณ ที่ตรงนี้ มีใครที่ฟังภาษาไทยอีสานไม่ออกมีไหม โยมที่ฟังภาษาอีสานไม่ออกมีไหม ไม่มีเนาะ ใครที่พูดภาษาเขมร ณ ที่ตรงนี้มีไหม ส่วยมีไหม ลาวมีไหม ห่วย โอ้ หมู่กัน หมู่กัน คันซั่นมาถืกหม่องแล้ว หว่างหั้นคือดังค่อยๆ บัดนี้คือดังบักแฮงหนึ่ง แสดงว่าไฟมา ครูบาอาจารย์เทศน์ก่อนหั้นสัตว์จนว่าน้ำไหลไฟมอด ไฟดับย้อนอึ่งสองโตนั่นบ่ โอ้ย มาวังสะพุงจั่งใดจั่งมาพ้ออึ่งกันยังวะ พี่น้องวัดศรีอุดมวงศ์เจ้าฮู้บ่ว่าเป็นหยังอึ่งมันจั่งฮ้องเสียงดัง อึ่งมันโตอ้วนเนาะ มันเลยฮ้องเสียงดัง อึ่งมันคอจั่น มันเลยฮ้องเสียงดัง พี่น้องวัดศรีอุดมวงศ์ฮู้บ่ว่าเป็นหยังพระครูอุดมวรานุวัฒน์ลาวจั่งเว้าเสียงดัง ย้อนลาวคืออึ่ง ขออนุญาตบาดคำเด้อข้าน้อย อันสมบัติข้าน้อยบ่ได้ว่าเด้อ แม่ออกลาวว่า จะเป็นตาหนาวเขาว่าก็ลูก กาบ่ทันกันกะฮ้ายว่านี่แนวนี้ แม่ออกกราบบ่ทันกัน ไม่ได้ เอากราบใหม่ โอ้ย คันเจ้าอาวาสบ้านตุ๊ข่อยฮ้ายส่ำนี้ สึกมื้ออื่นเช้านี่เนาะ อันบอกให้แม่ออกกราบซื่อๆ นั่น กำลังเข้ามาวังหินได้ยินแล้วเด้เสียงเลย มาฮอดแยกหนองหินเสียงได้ยิน ก็สิได้ยินฟังทางวิทยุ มาฮอดหนึ่งหั้นไฟดับพอดี เปิดประตูว่าสิไปเข้าห้องน้ำหลังกุฏิเจ้าอาวาส เห็นไฟแจ้งๆ ก็คิดในใจเข้าหม่องนี้แล้วเว้ย แจ้งสว่างสิรันดรดีว่าซั่น มันคือสิถูสนับถืกทุกหม่องเนาะ เปิดประตูปั๊บเข้าไป พอจะปิดประตูปั๊บ ไฟดับปั๊บ อยากออกก็อยากออก บัดนี้แม่ออกเอ้ย บ่แม่นข่อยอยากออกจากห้องน้ำเด้ แนวที่มันอยากออกจากข่อยน่ะ มันก็อยากออก เพราะมัน ไฟก็มืด พอไฟก็คิดในใจ มันแม่นบ่เนาะ ปิดประตูปุ๊บ ไฟดับปั๊บ ห้องน้ำทั้งกุฏิเจ้าอาวาส ห้องน้ำทั้งพี้ก็สิบ่ย้านคักปานใดดอก อันที่เข้าปุ๊บดับปั๊บนั่น หลังเมรุนี่ แม่นอันมันละเนาะ คือว่าอย่าทันออกเด้อสูเอ้ย มันสมมติซายุ่มจากพี้ เพิ่นสิไปฮอดพุ้น เกียมมันออกนำทางคือกันเลย เว้ายาก มื้อนี้ไคเด้มาทางเมืองเลย เว้าง่าย แต่ว่าอาจารย์ลาวก็คิดจั่งใดดอก ข้อยก็งงคือกัน องค์นี้นั่นแม่นพระเมืองสุรินทร์ บ้านใกล้ๆ กันกับบ้านอาจารย์สันเพชรนั่นล่ะ บ่แม่นสิเอาเพิ่นนี่บ่ต้มใส่ข้าวเปียกมื้อเช้า โอ้ เขามีแต่หักขาขนใส่หน้านกกด ตัวนี้ตีหมาใส่พระเด้อ ผมบ่เอาเด้อ ตีนจุ่มมัน ผมเอาตับเด้อ องค์นั้นมันแม่นพระศรีสะเกษ สังเกตง่ายแม่ออก ศีรษะแปลว่าหัว เกต แปลว่าเฮ็ดให้มันแปน บ่ต้องอธิบายยาก ศรีสะเกษ แนมไปจักแม่นเหลี่ยมแว่นตา จักแม่นเหลี่ยมหยัง เสียงหัวบ่ หัวไม่ออก บักสะพุง มันคือหัวบ่คือไทสุรินทร์ แม่ออกเมืองเลย มาหัวประหยัดเจ้า หัวใส่กรอบมือไว้วันนี้ เอามือมากรอบใส่หัว แล้วก็ใส่ถุงไว้ ติดมื้ออื่นเช้าไปฝากตาเฒ่าอยู่เฮือน กลับไปฮอด เฒ่าเอ้ย ข้อยเอาหัวมาฝาก สูเอามาหยังแต่หัว สูบ่เอามาหมดโตมันโลด มันจั่ง จั่งว่ามันเว้ายาก มันหักเว้าง่าย เว้าคือแต่เมืองเลย เว้าบ่เป็นดอก คันเว้าคือเว้านี่เว้าเป็นอยู่ แต่ว่าคันไปทางฝั่งสุรินทร์ ศรีสะเกษ เว้ายาก ยาก น้ำเพิ่นก็บ่เอิ้นว่าน้ำเด้ แม่ใหญ่นี่ คันเมืองเลยเฮาก็เอิ้นว่าน้ำ ภาษาไทยออกเสียงให้มันนิ่มนวลกว่านี้หน่อย น้ำ ก็อันเดียวกัน ตายมันล่ะ ระหว่างน้ำกับน้ำนี่ แต่ว่าสุรินทร์บ้านหลวงพ่อผัดเอิ้นสามภาษาพุ้นเด้นี่ คันหากว่าเติมภาษาเมืองนอกเข้าไปนำ วอเตอร์พุ้นนะ อันนี้วอเตอร์ ภาษาไทยน้ำ แต่ว่าบ้านหลวงพ่ออยู่ทางรัตนะนี่มีเทิงส่วย มีเทิงลาว มีเทิงเขมร คันลาวน้ำ ว่าซั่น ฝรั่งวอเตอร์ ว่าซั่น ส่วยบ้านหลวงพ่อเดีย ว่าซั่น นี่เดียเด้นี่ บ่แม่นน้ำเด้นี่ คันเขมรทางเมืองสุรินทร์ อันนี้เพิ่นว่าตึก ว่าซั่น ตึกผีบ้าจั่งใด๋ เหล็กก็บ่มี ปูนก็บ่มี เป็นได้น้ำคักๆ ตัวเอิ้นว่าตึก ฉะนั้นไทส่วยกับไทเขมรเขาจึงเอิ้นต่างกัน คันบ้านไทเฮาเพิ่นว่าต่างคนต่างกินข้าว ภาษาสังมาต่าง ต่างคนต่างอาบน้ำ สังมาเกี่ยงลื่นกัน กินข้าว พี่น้องทางเมืองเลยก็เอิ้นว่ากินข้าว บ้านหลวงพ่อกับคันส่วยเขาก็เอิ้นว่าอย่างหนึ่ง เขมรก็เอิ้นอย่างหนึ่ง คันหากว่าส่วยก็จะโดย ว่าซั่น อันนี้ส่วยเด้ คันหากว่าเป็นพระก็เว้าอีกจั่งหนึ่ง คันเขมรก็สิบาย ว่าซั่น อย่าแปลใด อาจสิว่าโธ่ สิซี้ซื่อๆ ก็บ่ซี้ มาเทิงซี้เทิงบายกูตัวนี้ คันเอิ้นกินข้าวก็โมสิบาย มาเด้อ มากินข้าวเด้อ โมสิบาย โมสิตึก กินทั้งข้าวทั้งน้ำ คันเป็นพระฉันบาย ฉันตึก ว่าซั่น โมเฮ้ย โมฉันบาย โมหลวงพ่อฉันบาย โธ่ ฉันซื่อๆ ก็บ่แย่ง สิมาเทิงฉันเทิงบายกูตัวเดียวซั่น นั่นส่วย นั่นเขมร ฉะนั้นมื้อนี้พี่น้องมาพ้อกันกับพระสององค์นี่ก็ต่างกัน ส่วยอยู่ทางพี้ เขมรอยู่ทางพี้ ลาวอยู่ทางพุ้น ทางหน้านี่แม่ขาว อันที่ย่างมานี่เอิ้นว่าแม่ชี คันกลมๆ จั่งซี้ สีแดงเขาเอิ้นแม่โขง คันได้คนละเป๊กนี่เมานำกันโลดตัวนั้น ฉะนั้นในคำว่าส่วยกับเขมรมันก็ต่างกัน มื้อนี้อาจารย์สมบัติของเฮาก็จักว่าเฮ็ดจั่งใด มนต์พระศรีสะเกษกับพระสุรินทร์ มาเทศน์ให้แม่ออกเมืองเลยฟัง สามจังหวัดรวมกัน แม่ออกแนมเบิ่งข้อยคักๆ เด้อ ระหว่างข้อยกับอาจารย์พระครูอุดมของเฮา อาจารย์พระครูอุดมวรานุวัฒน์เนี่ย ลาวเกิดปี 2509 ปี 09 ข้อยเกิด 2510 แต่ว่าเกิดต้นปี ระหว่างข้อยกับลาวนี่ เจ้าว่าข้อยหล่อกว่าลาวบ่ คันสิว่าไผหล่อกว่ากัน ข้อยก็ย้านเจ้าย้องลาวนั่นนะ ก็เลยเว้าเอาหม่องมันแล้วโลดหั่น บวชพร้อมกัน แต่ว่าคนละวัด บวชปี 2530 คือกัน แต่ว่าข้อยพรรษาหลายกว่าลาวเด้ อายุน้อยกว่าลาว แต่พรรษาส่ำกัน คันนับ 2530 มาฮอดปีนี้ 57 27 ปี 27 ปี อายุลาวหลายกว่า อายุคันนับเดือนชนเดือน 47 ปี คันข้อยนับเดือนชนเดือน 46 แต่พรรษาส่ำกัน แต่อย่าว่าข้อยเป็นเสี่ยวกันกับลาวเด้ ขี้ร้ายจนผีบ่หันดอก ปานนั้นไผสิอยากเป็นเสี่ยวนำเลย ขี้ร้ายแล้วมันยังเติมต้นหมิ่นอีกต่างหากนะเว้ย ไฟมันกะดับ แต่พอไฟ เพิ่นยังไปบอกเขาอยู่ ช่างไฟ ดูไฟให้หน่อยนะ กลัวว่าจะมีขโมยมาแอบตัดสายไฟ มันบ่มีผู้ใดมาลักตัดดอก คันบ่แม่นโจรนั่น คันแม่นโจรนั่นสิคืออยู่ ฉะนั้นจั่งเว้ากันกับเพิ่น ว่าหั้นมาพ้อกัน เพิ่นก็จั่งกุมเอิ้นอยู่บ่เซา รู้จักแต่ท่านพระครูไพศาลนี่แหละ เพิ่นน่ะก็บ่ฮู้จั่งใดก็บวชพร้อมกันเนาะ แต่ว่าข้อยแพ้ลาวอยู่หม่องหนึ่ง แพ้หม่องข้อยบ่เป็นคนบ่มีลิงมีลายคือลาว จันทร์สมบัติของเฮา ลาวเป็นคนที่มีลิงมีลาย บ่เชื่อแม่ออกเบิ่งนำแขนลาวก็ได้เด้อ แขนข้างขวาเพิ่นนี่ลายทำทายอยู่ ข้อยบ่ได้มีนำเขาเด้อ นี่เขาเอิ้นว่าคนบ่มีลิงมีลาย ฉะนั้นญาติโยมพี่น้องของเฮามื้อนี้พากันมาหวังว่าสิมาฟังเทศน์ ตั้งใจว่าสิฟังเทศน์หมดคืนซอดเช้า นั่งอยู่นี่คันถามว่าเยอะหรือยัง ยังไม่เยอะเท่ากับปีกาย ถ้าถามว่าวันนี้เยอะที่สุดหรือยัง ยังสู้เมื่อคืนไม่ได้ เมื่อคืนเป็นงานฉลองสัญญาบัตรพัดยศเจ้าอาวาสวัดราษฎร์ชั้นโท ฝ่ายวิปัสสนาจารย์ ของท่านพระอาจารย์มหาศิลป์ คุตตวัฒโน ผู้อำนวยการสถานีวิทยุคลื่น 92.75 วัดป่าบันผือ โยมเมื่อคืนน่าจะประมาณสัก 2 ถึง 3 พันได้ ที่บอกว่าน่าจะประมาณนั้นนี่ หนังสือทำวัตรสวดมนต์ 2,000 กว่าเล่มไม่พอ โยมเยอะมาก นั่งเต็มในลานธรรม ข้อยก็เลยถามแม่ออกเพิ่นวันคืน แต่ว่าเพิ่นตอบแปลกๆ มื้อนี้ถามพี่น้องทางวัดศรีอุดมวงศ์ของเฮาแหน่เถาะ แม่ออกพากันมาหยังเกาะ มาหยังแม่ใหญ่ หืม มาวัด บ่ ผีบ้าก็ตอบถืกดอก นี่ก็วัดตั๊วนี่ มาเอาบุญ นี่ อยู่เฮือนบ่มีบ่บุญ จั่งสิมาเอาแต่ศรีอุดมวงศ์ อยู่เฮือนบ่มีพระหล่อ เจ้าอาวาสวัดศรีอุดมวงศ์นี่นะหล่อ โอ้ย คันส่ำจารย์สมบัติหล่อ ข้อยตายแล้วสิบ่เกิดอีกจักเทื่อ อยู่ทางนี้บ่น้อ เป็นตาได้ค่ารถเมียบ่น้อ แทนที่สิมาย้องก็มาตีกัน นี่คือส่วนที่ถามพี่น้องของเฮา ให้ถามคักๆ อีกจักบาทแหน่เถาะ บ่พากันมีเฮือนมีซานบ่ ข้าวอยู่เฮือนนั่นพากันเฮ็ดไว้หยัง จั่งบ่พากันหุงกินข้าว หรือว่าเอาไปขายปลาทวนหมดละบ่ เฮือนเจ้าของก็มี เป็นหยังจั่งมานอนกลางดินกินกลางทราย เป็นหยังจั่งมาเฮ็ดคือคนทุกข์คนยากคักแท้ นี่คือส่วนที่หมู่แต่เฮาสิต้องเข้าอกเข้าใจ เห็นจารย์พระครูของเฮาเพิ่นเว้าว่าจั่งซี้ ผมชนะพระครูไพศาลนะ เพิ่นว่า ผมเป็นเจ้าอาวาสก่อนท่าน ผมรับพระครูก่อนท่าน ผมได้เป็นเจ้าอาวาสวัดราษฎร์ชั้นเอกก่อนท่าน เออ เป็นไปก่อนโลด บ่ว่าดอก เกิดลาวก็เกิดก่อน ลาวเกิดปี 09 ปีมะเมียพะนะ เป็นเจ้าอาวาสลาวก็เป็นก่อน บวช ลาวก็บวชปีเดียวกัน แต่ลาวบวชก่อน เป็นเจ้าอาวาสเป็นก่อน เป็นพระครูเพิ่นก็ได้เป็นก่อน ได้สันอีกเพิ่นก็ได้ก่อน คันสิเอาก่อนก็เอาก่อนให้มันหมดซะ บวชก็บวชก่อน เป็นเจ้าอาวาสก็เป็นก่อน พระครูก็เป็นก่อน เบาหวาน ความดัน โรคตับ โรคไต หมู่นั้นเป็นก่อนให้หมดซะ ซังนะเว้ย ก็ยอมให้เป็นก่อนหมดซุอย่างแล้วล่ะ นั่นคือส่วนที่ยอม ฉะนั้นมื้อนี้พี่น้องของเฮา อาจารย์พระครูลาวฝากมา หนึ่ง งานฉลองอายุวัฒนะ 47 ย่าง 48 ของเพิ่นหั่น 47 ย่าง 48 บ่ 47 ก็ 48 บ่ล่างก็บน โตเต็งไว้นำ นั่นคืองานที่หนึ่ง งานที่สอง ฉลองวันครบรอบสถานี เอิ้นว่ามื้อนัดพบผู้ใฝ่ธรรม งานที่สาม บุญปุ้มข้าวใหญ่ งานที่สี่ วางศิลาฤกษ์ในการสร้างอุโบสถ หนึ่งหั่นเพิ่นชวนพระครูไปดูอุโบสถผมไหม สองชั้นนะ โอ้ย สิไปเบิ่งเฮ็ดหยังของข้าน้อย ออดปอดส่ำหม่องกบเถิกนี่ ปานนั้นก็ยังเจียมแม่นบ่ทันได้แล้ว หนึ่งหั่นเพิ่นยังท้วงอีกอยู่ พระครูตัดลูกนิมิตหรือยัง ฉลองโบสถ์หรือยัง เพิ่นก็สิคิดว่าคันฉลองแล้วคือบ่เห็นข่อยมนต์เพิ่น เพิ่นสิว่าติ เงยอยู่ไกลปานนี้เมินเสียเถอะ กันก็บ่ได้กินน้ำตั๊ว สี่เรื่องดังต่อไปนี้ มื้อนี้ให้โอกาสกับพี่กับน้องของเฮาถึง 2 ชั่วโมงนำกัน เพื่อให้ธรรมิกถาตรงนี้เป็นไปในเบื้องต้น ท่ามกลาง และที่สุด มื้อนี้หลวงพ่อพระครูอุดมวรานุวัตรของเฮา นิมนต์พระสองรูปมาปุจฉาวิสัชนา ปุจฉาคือการถาม วิสัชนาคือการตอบ เพื่อให้ชอบไปโดยธรรมวินัย ธรรมิกถาสิเป็นไปหน่อยหลายปานใดนั่นขึ้นอยู่กับหลวงพ่อพระครูวาปี ธรรมมงคล พี่น้องของเฮาฮู้จักในนามพระอาจารย์ปลัดสมพร อธิปัญโญ เจ้าอาวาสวัดบ้านหนองเหล็กใหญ่ ตำบลโดด อำเภอโพธิ์ศรีสุวรรณ จังหวัดศรีสะเกษ ปีนี้หว่างวันที่ 22 มื้อวานนี้ ได้รับพระราชทานโปรดเกล้าจากพระบาทสมเด็จพระเจ้าอยู่หัว ให้เป็นพระครูในราชทินนามว่าพระครูวาปีธรรมมงคล เจ้าอาวาสวัดราษฎร์ชั้นโท นี่พระครูป้ายแดงนี่ รับมื้อวานมาหมาดๆ อยู่ที่วัดพระธาตุพนม มื้อนี้ถวายหน้าที่ให้เพิ่นทำหน้าที่เป็นพระสักวาทยาจารย์ ผู้มีพนักงานในการไต่สวนทวนถาม ถึงข้ออรรถข้อธรรมอันสินำมาซึ่งความหายสงสัยหายข้องใจ ส่วนตัวของหลวงพ่อนั้นมื้อนี้อายุน้อยกว่าเพิ่น สังเกตว่าหม่องใดจั่งสิฮู้ว่าอายุน้อย แม่ออกก็สังเกตเอาเองเถาะ คันผู้ใดแจ้งหลายก็แสดงว่าอายุหลาย ไผแจ้งน้อยก็อายุน้อย ส่ำข่อยนี่ก็สิประมาณ 13 ค่ำนี่ละ คันส่ำเพิ่นนั่นก็บ่ 14 ก็ 15 ละ ฉะนั้นมื้อนี้เพิ่นเป็นอ้าย อายุเพิ่นหลายกว่า พรรษาเพิ่นหลายกว่า จั่งให้เพิ่นทำหน้าที่เป็นพระสักวาทยาจารย์ ส่วนตัวของหลวงพ่อทำหน้าที่เป็นพระปรวาทยาจารย์ มีพลังงานในการแก้ไขข้ออรรถข้อธรรม อันสินำมาซึ่งความหายสงสัยหายข้องใจ นิมนต์เถิดพระคุณท่านผู้ที่ได้รับหน้าที่แห่งพระสักวาทยาจารย์ ดำเนินการตามปุพพประโยคหน้าที่ของตัวเองสืบต่อไป ก็มีด้วยประการฉะนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตถาโข สักวาทาจาริโย กตปาฐกิจโจ ระโห คโต ติปิฏกัง พุทธวจนัง วิจาเรตวา กังขัง อุปปาเปตวา เถรัสสะสันติกัง อุปสังขมิตวา นิสินนัง ทีติ วันนี้อาตมาภาพผู้ได้รับแล้วซึ่งสมมติกรรมคำสมมติจากบุรุษรัตน์ผู้มีนามเด่นชัดในทางพระพุทธศาสนา ว่าท่านพระครูไพศาลศาสนธรรม เจ้าวัดวัดสี่เหลี่ยม ตำบลไผ่ อำเภอรัตนบุรี จังหวัดสุรินทร์ แบ่งสรรปันหน้าที่ให้อาตมาเป็นพระสักวาทีอาจารย์ มีพนักงานในการไต่สวนทวงถามสัตตุสาสน์โอวาทของพระบรมศาสดาจารย์เจ้า ก่อนที่จะเข้าสู่ก็ต้องขออนุโมทนาบุญกับท่านครูบาอาจารย์ โดยเฉพาะท่านอาจารย์สมบัติ เอามือลงนั่งตามสบาย นั่งสบายเท่าที่สบายได้ แต่อย่าให้สบายแฮงเกินไป ไปเทศน์บ้านหนึ่งอยู่พู้นทางปากใต้ วัดคึกคัก อำเภอตะกั่วป่า จังหวัดพังงา เขาก็คือบ้านเฮาคนใต้ฟังเทศน์ หลังจากอาตมาตั้งนะโมจบอารัมภบทแล้ว อาตมาก็บอกว่านั่งตามสบาย บางคนก็สั่นเข่า บางคนก็ตูดไปหาเสาบาด บางคนก็เหยียดขานั่ง โอ้ สบายแฮงโพดเด้ออาตมาว่า มันพอดีพองามนะ คนปากใต้ก็คือบ้านเฮา จังซั่นคำว่าสบายเนี่ยอยู่ในกิริยาบถที่มันสบายที่สุด ท่านพระครูไพศาลเผาพอสมควร อิหยังก็ว่าแต่เพิ่นรอ รอตายน่ะ สิศพส่ำนี่ลองทาเข้าไปเบิ่งนี่ สิศพใหญ่ๆ นี่ ลองเอาลิปสติกมาทาเบิ่ง แดงคือเปรมเลยเสียบ ส่ำนี่ขาดถือสิบล้อเหยียบอยู่ทางลาดยาง อาตมาว่า ตะเปส่ำเลย เอามาคัดมาย้าย เดี๋ยวจะจกเอาเจ้าของทุกอย่างแล้ว สิเมือนำบ่ รถแต่รถผมไหน ผมมีหมู่อยู่ ใส่ แม่ออกยกมือแล้วว่าสินอนอยู่นี่หมดคืนซอดเช้า เออ บ่ยาก โอ้ ว่าจั่งใดก็ว่าหนึ่งหั่น สิเมือนำผมบ่ว่าติ ครับผม ผมอยู่ไส ผมบ่มี กำให้ก็สปอตไลท์วัดศรีอุดมวงศ์ เพิ่นยังว่าสิเมือนำผมบ่ เพิ่น ก็บ่แม่น เมือนำพระครูว่าดีบ่ บ่เมือบ่ขนาด เมือนำอยู่ เห็นแต่ว่าก็ได้ อย่าสิมาเผาคักๆ น่ะแม่ ได้หยังแน่ๆ มาวัดมื้อนี้ ได้กินข้าวต้มแล้วเนาะ เดี๋ยวมื้อเช้าเห็นอาจารย์พระครูสิเลี้ยงข้าวต้มอีก เห็นหมาฮ้องก็ตกใจไปท่าแล้วทั้งนี้ หมาก็มาวัดอีกต่างหาก หน้าขอมัน ไอ้ของบ่ดีนี่สังเกตเบิ่งให้พระเบิด หมาขี้เหี้ยนปล่อยวัด ขาหักปล่อยวัด แมวตาเปียกปล่อยวัด ผัวบ่ดีหนีไปบวชเพิ่นว่า ผัวดีเป็นของเพิ่นว่า ซุมมาอยู่วัดก็ โอ้ย บ่แม่นธรรมดา บ้านอาตมามีพระอยู่เก้ารูป อีกสามรูปบ่แม่นพระดอก อาตมาว่ากลางพระคักๆ ส่วนงอสิมาบวชได้ งอก็เมาตะสะตะสะ เมียก็ปล่อยงอหลาย พระขั่ว พระต้ม พระตับ คนน่ะพระกินเบิดแล้ว เหลือแต่กลางคนมาบวช ปั๊มปั๊มเปอเปอ ท่องหนังสือก็ได้แน่บ่ได้แน่ ยะถายังบ่ทันจบอยู่ มื้อหนึ่งใส่ให้ขึ้นยะถา อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพพาปูราปูเรนตุสังกัปปา จันโทปะนะระสา ปะนะระโส เพิ่นว่า ซุมกลางพระยะถา โอ้ ก็มันธรรมดา พระสมัยใหม่ ของบ่ดียกให้พระหมด ขนาดเลือกตั้งผู้ใหญ่บ้าน บ่ได้เป็นผู้ใหญ่บ้าน ก็ยังมาโทษพระ เซาเข้าวัด เซาเข้าวัด แล้วสิมาเกี่ยวอีหยังกับพระบาดนี้ คะแนนเดียวก็บ่ได้เลือกให้ เลือกตั้งแล้วซังฮอดพระ แสดงว่าพระบ่มีดีอีหยังพออย่างเนาะยายเนาะ แต่คนตายก็ยังฮ้องใส่พระได้บางบ้าน ก็โพดตั้งตามตาม ถืกเลขตินา ถืกเลขตินา คนตายมันว่าพระถืกเลขพู้นแหล้ว ถ้าแม่นบ้านอาตมานี่ โอ้ย บ่แม่นธรรมดาเด้ ยามมีคนตายนี่พระบ่ได้นอนง่ายดอก นี่ที่ผ่านมาตายสองศพก่อนสิไปรับพระครู ศพหนึ่งอยู่บ้านโคก ศพหนึ่งอยู่บ้านหนองเหล็กน้อย แล่นสวด น้อยก็แล่นไปบ้าน ก็แล่นไปบ้าน รถไปฮับบ้านนั้นบ้านนี้ สวดแล้วฮอดวัดก็ประมาณ 6 ทุ่มเนาะ แม่ออกเนาะ สรงน้ำแล้ว ส่วนสิแกะซองได้ก็ตี 3 พู้นแหล้ว มีแต่แบงค์ 20 อ้อยต้อยที่ละคน ส่วนข้อยสิเลี้ยงแล้ว ในขันนี่ก็คือกันเนี่ย จะสิไปหวังสิได้แอมแบงเลย บ่มีทางดอก นั่นเป็นการบ่งบอก มา มันต้องได้มาวัดเจ้าของเด้ บ่แม่นธรรมดาเด้เนี่ย ชีวิตคนอาตมาจั่งบอกโยมว่าถ้าใครเคยได้ฟังอาตมาเทศน์ ชีวิตคนมันส่ำเมียชีวิตคน เดี๋ยวก่อนที่ถามกูเอาเรื่องนี้ก่อน ชีวิตคนมันส่ำเมียสี่คน เมียคนใหญ่ผัวฮักแฮงแฮง เมียคนที่สองหวงแฮงแฮง เมียคนที่สามก็ฮักแน่บ่ฮักแน่ แต่ว่าเมียคนที่สี่หลังจากผัวได้เงาะแล้ว แทบบ่เอาใจใส่ละ มื้อหนึ่งไปหาหมอ หมอเขาบอกว่าคุณเป็นมะเร็งนะ อีกไม่เกิน 6 เดือนตาย กลับมาฮอดบ้านไปหาเมียคนที่ฮักแฮงแฮง ไปถาม ถ้าฉันตายเธอจะทำอย่างไร เมียคนใหญ่ตอบผัว ถ้าพี่ตาย ฉันก็จะเอาพี่ไปเผา แล้วบอกผัวแล้ว ก็ไปหาเมียคนที่สองที่หวงแฮงแฮง ไปถาม ถ้าฉันตายล่ะ เธอจะทำอย่างไร เมียคนที่สองตอบผัว ถ้าพี่ตาย ฉันก็จะเอาผัวใหม่ ไปหาเมียคนที่สามที่ฮักแน่ว่าไปถาม ถ้าฉันตายล่ะ เธอจะทำอย่างไร ถ้าพี่ตายฉันก็จะทำบุญหาพี่ ไปหาเมียคนที่สี่ที่ผัวฮักได้ลาวแล้ว บ่สนใจลาวปานใดดอก ไปถามว่าถ้าฉันตายล่ะ เธอจะทำอย่างไร ถ้าพี่ตายฉันก็จะตายตามพี่ ไปไหนฉันก็จะไปกับพี่ ชีวิตคนมันส่ำเมียสี่คน เมียคนใหญ่ที่อาตมาบอกโยมว่าผัวฮักแฮงแฮง นั่นคือร่างกายหมู่เฮา นั่งอยู่นี่ว่าสุคนฮักร่างกายเจ้าของแฮงบ่ ฮักแฮงตั๊ว มันบ่งาม เฮาก็แต่งมัน คิ้วบ่โก่ง ลบออกเขียนใหม่ บ่เจ็บบ่ลบคิ้วเจ้าของ ผมบ่ดำ ผมมันขาว ย้อมมันไว้ ที่จริงน่ะมันต้องคิดได้กว่านั้นเด้ อาตมาน่ะเนาะ ยาย อุตส่าห์มาจำศีลบนเดือนก่อนไปเทศน์กับพระครูไพศาลนี่แหละ งานพระราชทานเพลิงศพ ปฏิบัติธรรมซอดแจ้ง หาฟังครูเอก ขึ้นธรรมาสน์ 6 ทุ่ม ลงธรรมาสน์ตี 4 แม่ออกจะไปร่วมฟังเทศน์ประมาณ 2-3 พันนี่ มีแต่รุ่นนี้แต่บ่มีผมขาว พอคนดำมัด ย้อมมาอวดกันคักๆ บางคนนี่บ่ได้ไปฟังเทศน์ดอก ไปนอนตั้งแต่ 2 ทุ่มฮอดแจ้งกะ ถึงเวลาเมือก็เมือนำเขา มันได้ใส่ได้ปฏิบัติธรรมที่ฮอดแจ้งม่วนสิตาย เพิ่นว่า แต่เนี่ยหลับแต่ 2 ทุ่ม แล้วก็มาคุยว่าเจ้าของไปปฏิบัติธรรม เขาเทศน์หยังบ่ฮู้เรื่องอีหยัง จักก็บ่ฮู้ หลับหูเดียวกู เพิ่นว่าที่เราคอมัน เมียคนที่สองเนี่ยเขาหวงแฮงแฮง แต่หลังจากเราตายเขา เมียคนที่หนึ่งฮักแฮงแฮง แต่หลังจากเราตายเขาเอาเฮาไปเผา ร่างกายเรามันไม่มีอะไรหรอก มันเป็นพานเพียงการปรุงแต่งขึ้นด้วยธาตุทั้งสี่ อย่าไปยึดติดมัน คนโบราณเพิ่นบอกเป็นปริศนาธรรมไว้ นุ่งนั่งของงัวควายดึงจอง ตัวหนึ่งของงาค้อง ตัวสองของงาขาม ตัวสามของงามี ตัวสี่ของงาหว่า ตัวห้าของงาบก ตัวหกของงาแตก ไผเด้น้อสิมาซอยแก่ ควายหมู่เจ้าจั่งสิไป คำว่าควายมันคืออีหยัง อายตนะภายนอกกับภายในมันกระทบกัน ตา หู จมูก ลิ้น กาย ใจ กระทบหยัง รูป รส กลิ่น เสียง โผฏฐัพพะ ตาเห็นรูป ถ้ามันงามมันก็อยากได้ กระเสือกกระสน ได้มามันก็เป็นสุข แต่สูญเสียมันก็เป็นทุกข์ ให้เฮาฮู้ว่ามันบ่มีหยังดอกในรูปเฮา มันเป็นการปรุงแต่งขึ้นด้วยธาตุทั้งสี่แค่นั้นเอง ดิน น้ำ ไฟ ลม แม่นบ่ล่ะแม่ออก ไฟมันเสื่อม เฮาก็เสื่อมตาม ผม ส่องกระจกปั๊บ ผมหงอกเส้นหนึ่ง นั่นคือพญามัจจุราชเขามากระซิบที่ข้างหูเราแล้ว เธอใกล้จะกลับบ้านเก่าแล้วนะ คิดได้เพราะคนบอก หงอกสองเส้น เธอใกล้จะกลับบ้านเก่าแล้วนะ ถ้ามันหงอกเบิดหัวเนี่ย บอกเบิดมื้อฮอดค่ำ แต่ว่าคิดบ่ได้ ส่องกระจกผมหงอก ตายแท้ๆ กูบาด มื้ออื่นกูไปร้านเสริมสวยเนี่ยเด้อ กูสิไปย้อมมันไว้ มันบ่อยู่ดอก เขาเตือนเฮาแล้ว นั่นสิเป็นการบ่งบอก หู เวลาได้ยินเสียงถ้ามันไพเราะ มันก็จะเกิดความประทับใจ แม่ออกบ้านอาตมาคนหนึ่ง จักสิได้บุญหรือสิได้บาป ถ้ามื้อใดบ่ทะเลาะกับผัวก็ได้ใส่บาตร ถ้า ถ้ามื้อใดทะเลาะกับผัวก็บ่ได้ใส่บาตร อาตมาก็ย่างกลับวัด นำด่าไปฮอดวัด เพิ่นว่าบ่ถ่าเพิ่น เพิ่นว่าไผสิไปยืนถ่าคนเถียงกันกับผัว บางเทื่อก็เอาบักส้มเขียวฟาดหัว ตั้งใจสิมาใส่บาตรเลยบ่ได้ใส่ซ้ำ สิได้บาปเพราะบุญเนาะอาตมาว่า ถ้ามื้อใดลาวอารมณ์ดีเว้ากับผัวม่วนม่วน เอิ้นผัวพ่อ พ่อ พ่อจ๋า พ่อ พ่อ กูคือเป็นตามีความสุขแท้ ถ้ามื้อใดอารมณ์ดีด่าผัว เอามาให้ส้มเขียวหวานได้ยินไหม ไอ้แก่ได้ยินไหม โอ้ พาขั่ว พาต้ม พาตัก หูเฮาได้ยิน มันม่วนบ่ บ่ม่วน นักร้องที่มันร้องเพลงมันดังย้อนหยัง แม่ออกว่า เฮาฟังแล้วมันม่วน บักไผ่ พงศธร อีตั๊กกะแตน ชลดา ไอ้อีลี่ อีลี่ ท่านกำลังเข้าสู่บริการและฝากหัวใจ แต่ไผก็บ่สู้อีกระต่ายอรไทยดอก อาตมา อาตมาฮัก ฮักมัน เป็นหยังจั่งฮักมัน มันฮู้จักความ มันฮู้จักถามผู้บ่าวกินข้าวบ่ ข้อยสิฮักมัน กินข้าวแล้วยัง กำลังเฮ็ดหยังน้ออ้าย ไป คือฮู้จักความแท้ ก็ย้ายเนาะ กูเป็นตาฮักคือหยัง กูจะถามผู้บ่าวกินข้าว ผู้อื่นบ่เป็นคือมันดอกอาตมา นั่นคือหูของมันได้ยินเสียงมันม่วน มันก็มีความสุข ถ้าบ่ม่วนมันก็เกิดการต่อต้าน จั่งซั้นปีกเจ้าของน่ะ เป็นหยังเต่ามันจั่งอายุยืน เวลามันอยู่ในป่าเต่าอายุยืนฮอด 300 ปี เพราะอะไรมันจึงอายุยืน มันปิดเจ้าของเป็น ยามมันย่างตูตะตูตะตูตะไปในป่าเนี่ย บ่แม่นอึ่งอ่างเด้ เต่าเด้ อึ่งอ่างกับซุมอยู่บ้านกับอยู่ป่าก็ฮ้องบ่คือกัน วันหนึ่งอึ่งอ่าง อาจารย์ฮ้อง นั่นของอาตมากว่านั่นอีก ถ้าอึ่งอ่างอยู่บ้านมาจากซุมแม่ออกจำศีล ผัวกับเมียไปจำศีล เทวดาเขาลองเบิ่งว่ามาจำศีลได้หยังแน่ๆ เฮ็ดพอแต่ฝนตกปั๊บ เห็ดขบโตบักใหญ่หนึ่ง ลุกขึ้นมาส่องไฟฉายมา พ้อตาก็ป๊าดติโธ่ กบคือโตใหญ่แท้ บอกผัวฝากศีลแน่เด้อ สินำกบ ฝากศีลกับผัว ลงจากศาลาก็นำปั๊บ เทวดาเต้นไปออกนอกวัดปั๊บ นำกบออกนอกวัด บ่เบิ่งเจ้าของตกสร้างตายคอ ตี 2 ผัวออกนำเมียบาด ย้านหมู่เขาเห็นว่าเมียไปนำกบ ละอายเขา เอิ้นหาเมีย เฒ่า เฒ่าเอ้ย เฒ่า เฒ่ากลับวัดเด้อ หลวงพ่อสิตื่น เฒ่ากลับวัดเด้อ บ่เบิ่งเจ้าของเหยียบงูเห่าตายคอ สองเฒ่าจะมาเกิดเป็นอึ่งอ่างอยู่ในหมู่บ้าน อยู่เลาะแค่หัว อยู่ในป่าม่อน อยู่ในร่องน้ำ อยู่ในสวนกล้วยเฮา เห็นบ่ ฝนตกยามใดก็มาเอิ้นหากัน เอา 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 มันคืนฮ้องบ่เซากัน นำหากันบ่ทันพ้อ ถ้าแม่นอึ่งอ่างอยู่ท่งนาเนี่ย มาตาพี่กับน้องเถียงกันเรื่องนา พ่อแม่ตายแล้วแบ่งนาไว้ ขุดแข่งกัน นาว่ากว่าๆ หนึ่ง ต่างคนก็ต่างแย่ง แย่งไปแย่งมาจะฮ้ายให้กัน เอาบักจกสับกันตายคอหลอดทั้งพี่ทั้งน้อง จั่งมาเกิดเป็นอึ่งอ่าง ซุมื้อก็ยังเถียงกันเรื่องนาว่ากว่าๆ บ่แล้ว ฝนตกยามใดอยู่ส่วนไผส่วนมัน ฮ้องใส่กัน หนึ่งว่า ว่า หนึ่งว่า ว่า หนึ่งว่า ว่า มันคืนฮ้องบ่เซากัน เถียงเรื่องนามันก็บ่ทันแล้ว มันต่างกันเด้เนาะยาย จั่งซั้น นี่คือเต่ามันมีอายุยืนเพราะอีหยัง มันปิดเป็น ยามมันย่างไปในป่ามันดงกับเสือสิกินมัน หุบขาสี่ขาปั๊บ หุบหัว หุบดาก เฮ็ดจั่งใดก็กินเงาะบ่ได้ เฮาก็ปิดเจ้าของแหน่ ตา หู จมูก ลิ้น กาย ใจ ปิดให้มันครบคือเต่าหกอย่าง อวัยวะหก บ่พอเบิ่งก็อย่าเบิ่ง บ่พอแนมก็อย่าแนม เบิ่งพระพุทธเจ้าเพิ่นเป็นหยังเพิ่นจั่งแนมต่ำ ตาเพิ่นแนมต่ำนั่นเพื่อเบิ่งคนอื่น หมู่เฮาน่ะเบิ่งเจ้าของแหน่ อย่าสิไปเบิ่งแต่คนอื่นหลาย พระพุทธเจ้าลาวเบิ่งเจ้าของลาวจั่งตาแนมต่ำ หมู่เฮาก็มาหาลาวก็เบิ่งเจ้าของแหน่ แต่บางคนนี่บ่ค่อยเบิ่งเจ้าของ คนอื่นนี่เบิ่งดีแท้ๆ นั่งซุมกันอยู่ใต้ตารางเฮือน เขาผ่านทางปั๊บ เว้าพื้นปั๊บ ลูกเขาก็คือกัน ลูกสาวเขาย่างผ่านปั๊บ เว้าพื้นปั๊บ ไปกับผู้บ่าว ผู้บ่าว กอดกันแอบ บัดของเจ้าของนี่ฮอดพุ้นเลยเนี่ย บ่เคยเว้าจักเทื่อ คือเบิ่งครับ เป็นหยังหูเพิ่นจั่งยาก เพิ่นเป็นคนหูหนักหูบ่เบา จั่งซั้นซุมแม่ออกพ่อแม่จั่งจ่อหูให้หมู่เฮา เพราะผู้หญิงเป็นเพศที่หูเบา พ่อแม่จ่อหูไป เอาตุ้มหูมาใส่ มันสิได้หนักขึ้น ยามผู้บ่าวมาคุย สิบ่ได้แล่นนำเขา ซุมื้อเบาแฮงโพด อ๋อ ข้างละ 20 ฮูก็เอาบ่อยู่ ไปนำเขาเสยเลย คนแต่ก่อนคุยกันอยู่เฮือนเนาะยาย ถามซุมแม่ยายพ่อใหญ่เฒ่าๆ แต่ก่อนคุยกันอยู่เฮือน ยามสิคุยกันตั้งแต่ก่อนเนี่ย ผู้บ่าวต้องบอกผู้สาว พ้อกันยามใด หนึ่ง มางานวัดพ้อกัน สอง ไปลงแขกเกี่ยวข้าวพ้อกัน สอง เอาหุ้นไฮ่พ้อกันเนาะยายเนาะ พอแต่ย่างกลับมา ผู้บ่าวก็สิบอกผู้สาว มื้อแลงสิไปเล่นนำเด้อ นั่น ตกยามกลางคืนมาตอนกินข้าว ผู้สาวก็สิบอกพ่อกับแม่ อีพ่ออีแม่ มื้อแลงอ้ายทิดจอยสิมาเล่นนำข่อยเด้อ อ้ายทิดจอย คนแต่ก่อนซื่อบ่ม่วนดอก ซื่อสี ซื่อมี ซื่อดี ซื่อจอย อาตมาฟังเบิ่งแล้วมันเป็นตาฟัง น้อยายสี เขาลองซื่อแจ๊ด แจ๊ด แจ๊ด ยายแจ๊ด มันบ่ม่วนข่อยว่า เฒ่าไปยายแจ๊ด มันบ่ม่วน สี เออ เป็นตาฟัง ได้เวลามาผู้บ่าวก็สิมาคุยสาว เฮือนแต่ก่อนก็บ่เป็นจั่งซี้ดอก แป้นเลื่อยเอา ไม้นี่เอาเลื่อยมือเลื่อยเอา ยามปูก็บ่มีตะปูตีเนาะยายเนาะ ยางดังโอดเอด ปองหลงกำปัด เอาไว้เยี่ยวยามกลางคืน แต่ก่อนคนเยี่ยวแต่เฮือน ขี้คร้านเยี่ยวตลาด บางเทื่อพ่อผูกง้อ ลูกเยี่ยวใส่หัวใส่เลยนะ บางไดเยี่ยวใส่กู พ่อว่าแต่ละพ่อมัน คนแต่ก่อนเยี่ยวแต่เฮือน ได้เวลามาผู้บ่าวก็สิมาคุยสาว ย้อนกลับไปประมาณ 60-70 ปี นี่เป็นเรื่องจริงเด้ ผู้บ่าวก็บ่ทันมีส้งในใส่ดอก นุ่งสโลงมาคุยสาว เจ้าคือบังคับขัด คือซุมพระนี่ล่ะนี่ บ้านนี้แป้นก็มีปองนั่ง แป้นแผ่นเดียวกันก็จะ ขันหมากอยู่กลางแอกหมาก คุยกันไปทิกหน้าทิกหลังทิกไปทิกมา แนวตกปองมันก็ตกปองกิน ผู้สาวก็พลิกขี้ปั๊บหนีปั๊บเลยละก่อน เจ็บที่บาดเจ็บ สิบอกผู้สาวก็บ่หันบอก ละอายเขา ค้างเอา โอ้ย ข้อยตายย้อนเจ้าแท้ๆ ข้อยตายย้อนเจ้าแท้ๆ ผู้สาวว่าแต่ผู้บ่าวว่าเพิ่นงามแฮง ละอายแฮงกว่าเก่า บิดแฮงกว่าเก่า มันก็หนีบแฮงกว่าเก่า คือสิแม่นเนาะยาย อาตมาคิดในใจเจ้าของ จั่งซั้นเป็นคนหูหนักอย่าหูเบา นั่นล่ะเพิ่นจั่งบอกน่ะ คือเมียคนใหญ่นะ บอกว่าข้าวสิ 5 ทุ่มบ่แห้ง อีกชั่วโมงเดียวก็จบละ 2 องค์อยู่ฟัง เอาส่ำนี่ก็พอ เมียคนใหญ่อย่าไปยึดติดมัน มันเป็นการปรุงแต่งขึ้นโดยธาตุทั้งสี่ ดินน้ำไฟลม คนโบราณจะบอกสี่คนหาม สามคนหาย คำว่าสี่คนหาม ร่างกายเฮาปรุงแต่งขึ้นโดยธาตุทั้งสี่ ดินน้ำไฟลม เมื่อถึงเวลามันต้องคืนเขา ไฟคืนไฟ ลมคืนลม น้ำคืนน้ำ ดินคืนดิน นี่เริ่มสิเป็นสาวแล้วนะนี่ สาวขึ้น ยามลูกสาวหน้าสาวหลัง แต่ไม่เหมาะสาวมันเอาไปอยู่ที่ละกอมัน มันก็สาวหาเสา นี่เริ่มสิเป็นสาวแดงแล้ว สาวหากะต่า สาวหา สาวหา สาวหน้าสาวหลัง มันสิเป็นสาวเห็นบ่เนี่ย ไอ้สิเป็นสาวเนี่ย นั่นเป็นการบ่งบอก จั่งซั้นอย่าไปยึดติดมา สามคนหายก็คือวัย วัยเด็กหายไป วัยหนุ่มสาวแทนที่ วัยหนุ่มสาวหายไป วัยชรามันก็เข้ามาแทนที่ ตอกแตะ เต่งตึง โตงเตง ตอกแตะก็คือวัยเด็กน้อยย่าง ตอกแตะ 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 โตเป็นหนุ่มเป็นสาวมันก็เต่งตึง แต่พอแก่ชรามามันก็โต่งเต่ง ย้านหมดซุหม่อง แม่นบ่ยาย ตึงหม่องเดียว หูตึง เขาตึงมาเขาได้แฮง ตึงแฮงก่อนจะพอ นั่นเป็นการบ่งบอกเห็นบ่ล่ะ เมียคนที่สองที่ผัวหวงแฮงๆ ที่เราบอกเขาว่าถ้าพี่ตาย ฉันก็จะเอาผัวใหม่ นี่คือทรัพย์สมบัติ เฮาตายแล้วเขาก็เอาผัวใหม่หมดเฮือนเฮา หลังจากเฮาตายลูกเต้าเขาปลดป้ายชื่อเฮาออก เอาชื่อมันติดตึ๊บ เห็นบ่ มันแต่งงานใหม่ให้เฮือนเฮา เผลอๆ สร้างไว้ราคา 4-5 แสน ยามตายบ่ได้อยู่นำเขาว่าซั่น เก็บกระดูกพ่อกับแม่มา มันเอากระดูกเฮาไว้ในเฮือนบ่ บ่ มันย้านเอา เอากระดูกอีแม่ไปใส่ เล้า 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 จังไร จะสิมาหยอกหลาน เห็นบ่ล่ะ คือเบิ่งให้มันคักๆ รถก็คือกัน ยามซื้อรถขอเงินเฮา แต่บัดยามตายแล้ว มีบ่ลูกเต้าว่าเอาศพแม่ใส่รถกูเมือ มันว่าบ่คนบ่ บ่ พอแต่เฮาใจขาดปั๊บ เหมารถ เหมารถ เอาศพอีแม่เมือ เหมารถ คือบ่ใส่รถลูกมา ใส่บ่ได้อาจารย์ จังไรตายแล้ว นั่นเห็นบ่ ฮักเขาบักอย่างแฮง แต่ว่าบ่มายาก ให้มาจังซี่นี่มายาก เอาซุมฟังอยู่บ้านพุ้นดอก บัดยามมีหมอลำมานี่ไปดีแท้ๆ แต่ว่าถ้าบอกว่ามาเด้อไปปฏิบัติธรรมนำอาจารย์สมบัติ บ่มีคนเฝ้าเฮือน ถ้าหมอลำนกน้อยมา ปฐมบันเทิงศิลป์มา พุ้นแต่ 4 โมงแลง ฮ้องสาดตาสาดตาสาด ฝากเฮือนแน่เด้ ฝากเฮือนแน่เด้ บัดมาจำศีลบ่มีคนเฝ้าเฮือนดอก ไปบ่ได้ดอก บัดหมอลำมาฝากเฮือนแน่เด้ ฮ้องพุ้น ยิ่งฮอดหน้าบ้าน นั่นคือเมียคนที่สอง อย่าสิไปยึดติดมันหลาย เมียคนที่สามที่ว่า ถ้าพี่ตายฉันก็จะทำบุญหาพี่ นั่นคือญาติพี่น้อง เฮาตายก็เพียงเฮ็ดบุญหา ไปนำเฮาบ่ได้ดอก เมียคนที่สี่ต่างหาก ที่ผัวแรกๆ บ่สนใจลาวดอก บ่ค่อยเอาใจใส่ลาวดอก นั่นไปถามลาว ถ้าฉันตายเธอจะทำอย่างไร ถ้าพี่ตายฉันก็จะตายตามพี่ ไปไหนฉันก็จะไปกับพี่ นี่คือบาปกับบุญ เฮาได้เป็นคนย้อนบุญ แต่บางคนบ่เคยเอาสนใจบุญจักเทื่อดอก พรรษาหนึ่งบางคนบ่ใส่บาตรจักเทื่อก็มี ยามพระย่างเข้าไปในบ้าน หันหลังให้พระ กวดอยู่แขก แขก แขก จ้ามก็แล้ว ไอก็แล้ว ซุย สุงเงียๆ ซุยเลย บ่เห็นฮอดพระ มันตาบอด หูหนาตาบอด ไอ้เรื่องที่บางสิ่งบางอย่างกับพระเขาเจ้าโทษดีแท้ๆ ถ้าแม่นเรื่องบ่ดียกให้พระสงฆ์องค์เจ้า ถ้าเรื่องนี้เป็นของเพิ่นน้อยาย แม่กับลูก ไปเบิ่งหมอลำนอนตื่นสวย สิไปเกี่ยวข้าว นาอยู่หลังวัด ย่างผ่านวัด เพลต่ำ ต่ำ ต่ำ ลูกสาวย่างนำก้นแม่ เว้าปั๊บ เพลเร็วส่ำแม่มันแท้ ด่าพระ พระ พระ ลูกสาวหันไปบอก เอ้ย แม่หันไปบอกลูกสาว บาปอีหล่า อย่าสิไปเว้าจังซั่น มันสิบาป เพลบ่เพลก็ซ่างพ่อซ่างแม่มันอย่าง แม่กับลูกไผละบาปกว่ากันด้วย หมาก็คือกัน คือเว้าตอนต้น อายุมันนี่แตกอยู่โคกๆ ไอ้ซุมนี่ก็ฮักพระแท้ๆ บาป แล้วพระเลี้ยงเงาะเนาะยายเนาะ เอาข้าวให้เงาะกิน รักษาขี้เยี่ยนให้เงาะ มันก็ฮักแท้ ไปไสก็ไปนำพระ เข้าบ้านก็เข้านำพระ บางเทื่อฮอดเฮือนงานก่อนพระอีกต่างหาก ซุมในบ้านถามกัน หมาไผละเว้ย หมาพระ หมาพระกัน อย่าพระหมาเด้ หมาพระกับหมาพระเด้ อย่ากลับกันเด้ นี่คือชีวิตคนมันส่ำนี่เด้ เฮาจั่งมาเอาเมียคนที่สี่นี้ ซุมนี่มาเอาเมียคนที่สี่ ได้น้อย ได้น้อยยายเนาะ จั่งซั่นมื้อนี้ให้ได้บุญเมือเด้อ อย่าให้ได้ขี้บุญเมือ อย่าให้บุญกลับวัดคือเก่าเด้ มื้ออื่นเช้าบัดยามเมือนี่ถือของไปเอิ้นหลาน ถ้ามันบ่มาฮับ อย่าสิฮ้ายเด็ดขาด บางคนนี่ถือของย่างปั๊บ ลูกบ่เห็น แนมบ่เห็นจักหน่อย หล่า ฮับแม่แน่ บักหล่า ฮับยายแน่ หล่า ฮับยายแน่ พากตามได้ยินบ่ บุญแล่นกลับวัด ปิดปากเจ้าของไว้ อดเอา นี่คือมาเอาบุญจั่งซั่น ให้ได้บุญเมือสู่ผู้สู่คน นี่โบราณเพิ่นจะเปรียบเทียบ อยากกินข้าวปลูกใส่พะลานหิน อยากมีศีลให้ฆ่าพ่อตีแม่ อยากให้หมู่มาแวะให้ฆ่าซุมเดียวกัน อยากมีสีมีวันนอนดินเกือกฝุ่น อยากอบอุ่นอาบน้ำยามหนาว อยากกินปลาขาวแบกแหขึ้นโคก อยากกินเห็ดละโงกแบกซุ่มลงหนอง ผีบ้า ในหนองสิมีเห็ดละโงก มันเป็นคำบอกของคนโบราณเนาะยาย นั่นแหละเพิ่นจะบอกในเห็นบ่ อยากอบอุ่นอาบน้ำยามหนาว นอนดินเกือกฝุ่น อยากมีสีมีวันนอนดินเกือกฝุ่นนี่ มานอนกลางดินกินกับพ่อซ้ำนั่นละ ต้มข้าวหมดปี มื้อเช้าใครจะกินข้าวต้มบ้าง เห็นบ่เพิ่นว่าเห็นบ่นะ อย่างอื่นอย่าหวังสิได้กินเปลือง ต้มข้าวหลายๆ เอเล่ซ้ำห้างมา กินหัวมันเด้อ อาตมาเมื่อกินเฮือนกะคักแล้วข่อย คนรู้เนาะยายเนาะ ลองเบิ่ง เอาไข่ใส่น้ำ แล้วเอาผักใส่คนเบิ่ง คือห้างมาคักๆ เอามา มื้อเช้าซ้ำกินห้างมานั่นน่ะ อย่าไปขี้เดียด มันเป็นธรรมชาติจั่งซั่น นั่นเห็นบ่ มานอนกลางดินกินกลางทรายเพราะอิหยัง อยากมีสีมีวัน เอาใจเจ้าของมา พุทธเจ้าสอนหยังแน่ๆ ย่อจาก 84,000 พระธรรมขันธ์เหลืออยู่สาม สอนให้ทำ บอกทาง แล้วก็สอนให้ว่าง มีอยู่สามอย่างเอง ว่าง ทำหน้าที่ หน้านอกบอกความงาม หน้าในบอกความดี หน้าที่บ่งบอกถึงความสามารถ นี่ เฮามาทำหน้าที่ของคน คนสิงามนอกต้องงามใน ต้องใจงามก่อน ถ้าใจงามเฮ็ดจั่งใดหน้าตาก็งาม ถ้าใจบ่งาม ถ้าใจบูดใจเศร้าหมองนี่ เฮ็ดจั่งใดหน้ามันก็บ่งามดอก เข้าฟ้าหมดปี ผีบ้าอยู่ตลาดวังสะพุง แม่ออกเห็นมันบ่ มันนอนอยู่ไสเจ้าว่าเอา มันนอนอยู่ข้างตลาด ยุงกัดบ่กัด มันคือบ่เป็นไข้เลือดออกจักเทื่อ มันกินข้าวในไส ถังขยะ มันคือบ่ท้องเสีย มันคือบ่ขี้แตก มันนอนตากฝน มันคือบ่เห็นป่วยจักเทื่อ เพราะอะไร ผีบ้ามันไม่ได้คิดอะไรเหมือนกับพวกเรา เมื่อกินเข้าไปมันถืกต่อต้านเอาหมด ลองคนใจงามเบิ่ง เฮากินหยังมันก็ถืกต่อต้านคือกัน แต่เฮาคิดบ่ได้คือซุมผีบ้า เฮาปล่อยวางบ่ได้ บางเทื่อบางครั้ง กินบักซองเจ้าของ กินแกงเห็ดก็ซองเจ้าของ คิดกระบุญคักๆ กู้มาแล้ว นั่น กินส้มตำปั๊บ ตกยามมื้อแลง นั่งซองเจ้าของ มื้อนี้ส้มตำตั้งสามครก กูขี้แตกคักๆ แล้วสิไปคิดมันเฮ็ดหยังบาด เฮาไปแบกมันไว้ เฮาจั่งเป็นทุกข์ จั่งซั้นอย่าสิไปคิดมัน นาข้างๆ กัน สวนข้างๆ กัน ก็ยังเป็นทุกข์ ย้อนเฮาไปแบก เฮาบ่ว่าง แม่นบ่ล่ะแม่ออก เกี่ยวข้าวอยู่ข้างๆ กัน หันไปเห็นปั๊บ เขาบ่มาเกี่ยวข้าวไง เป็นทุกข์กับเขา นั่นแหละพุทธเจ้าสอนเราเพียงสามอย่าง สอนให้ทำ บอกทาง และก็สอนให้ว่าง ให้ได้บุญเมือใด จั่งซั้นมื้อนี้เฮามาร่วมบุญกัน เอาละ ในส่วนที่เป็นอานิสังสคาถา อาตมาพรรณนาพอสมควร เพราะความประสงค์ของทุกท่านจะฟังธรรมะ เป็นธรรมฉากัจฉา ธรรมฉากัจฉา บ่แม่นกัดกันสาเด้ ธรรมฉากัจฉา ฉากัจฉาก็คือถามตอบ บ่แม่นกัดกันสา ไปบางหม่องบางบ้านไปฟังเทศน์ คิดว่าพระสิมากัดกัน ธรรมฉากัจฉา เดี๋ยวดูพระจะกัดกัน เพิ่นว่า ไปบางหม่อง เอาลูกโป่งมาผูกธรรมาสน์นั่น สีแดงกับสีน้ำเงิน มุมแดงกับมุมน้ำเงิน โศกกัน เพิ่นว่า ล่อให้พระตีกันคักๆ เพราะฉะนั้นให้มันได้ประโยชน์จากการฟัง เอาละ อาตมาสิบ่สมมุติอิหยังหลาย สิทำหน้าที่เจ้าของ อาจารย์ เจริญพร นมัสการข้าน้อย นี่จะผู้ใดพาออกพาว่า ไอ้คำว่าเจริญพร มันเขาบอกคำย่อมตัว เอา กับผมเป็นพระนี่ เออ ก็เจริญพรตัว นมัสการตัว เจริญพรหลวงพ่อ ว่าจะไหนเนี่ย ผมเป็นคนถาม ครับ อาจารย์เป็นคนตอบ พระเด้นี่ พระครูเด้นี่ สิมาว่าคนตอบจั่งใด ฮะ ต้องว่าพระครูตอบ สิมาว่าผมเป็นคนตอบจั่งใด บ่แม่นคนเด้ครับ พระเด้ครับนี่ ก็ฮู้ว่าพระอยู่ นี่ คือว่าเป็นคนตอบซั่น ก็พระก็มาจากคนนั่นล่ะ เออ บ่ได้เอาปูนมาเฮ็ดเอาดอก อี ครับ โอ้ ฉะนั้นแสดงว่าคนกับพระนี่เป็นอันเดียวกัน ครับผม จากคนก่อนก็มาเป็นพระ จากพระบวชแล้วก็เป็นจารย์ จารย์ จากจารย์ก็เป็นกะละมัง ย่าคู ย่าซ่า ย่าเข้าถ่าน ย่าขี้เถ้า เห็นบ่ข้าน้อย ผมรับหน้าที่เป็นผู้ถาม ครับ ผมมีหน้าที่ถาม อาจารย์มีหน้าที่ตอบ ครับ จั่งซั่นอย่าถามหยัง ผมก็สิถาม ครับ ตอบได้ตั๋ว มั่นใจว่าตอบได้ทุกเรื่อง แน่ใจ บ่เก่งจริงบ่กล้าลงมาฮอดวังสะพุง เทิงฟ้ามีหยัง เทิงฟ้ามีหยัง โอ้ย มันบ่ได้มาในธรรมในวินัยเด้ ลองเบิ่งก่อน เทิงฟ้ามีหยัง มีหยังแน่ล่ะแม่ออก โอ้ย เล่นกันจ่อๆ เดี๋ยวให้ตั้งหลักก่อน เอาจริงบ่วะเฮ้ย มันเริ่มฮ้อนแล้วเด้ บ่แม่นเมืองเลย มันสิหนาว ตั้งท่ามาอย่างดี ครับผม เดี๋ยวให้แก้เปลือกนอกออกก่อน ที่เอาออกนี่บ่แม่นฮ้อนอีหลีดอกแม่ออก ข้อยเห็นลาวมีผ้ามัดอกสีเหลี่ยมๆ ข้อยก็อยากโชว์คือกัน เดี๋ยวสิว่างามแต่ลาวผู้เดียว คือกัน เหลี่ยมคือกัน เฮ้ย มื้อนี้อย่ามั่นใจว่าเจ้าของสิได้ตังค์เมีย คือจั่งใด เบิ่งตั้งแต่ขันก็ฮู้ เพราะอิหยัง ทั้งนั้นขันทอง ทั้งนี้ขันเงิน เอาขันทอง เอาทองเมือละเอามา มื้อนี้บ่มีแม่ออกใส่ทองพอคน ฉะนั้นเทศน์จบลงเทใส่นั่นมาใส่นี่ เพราะว่าเงินต้องมาอยู่ขันเงิน ครับผม ตัวนั้นถ้าเอาทอง โอ้ย อย่าสิออกเรื่องอื่น เทิงฟ้ามีหยัง โอ้ย พวกกันอุตส่าห์ชวนหนีเลยเด้นี่ เอ๊ะ นี่บ่เขาเอิ้นว่าหัวล้านลื่นคูนี่ มันแนวนี้เด้อ เทิงฟ้ามีกี่ฟ้าครับ เทิงกี่ฟ้ามีหยัง โอ้ย เทิงกี่ฟ้าก็มีดาวแล้ว เทิงดาวมีหยัง มีเดือน เทิงเดือนมีหยัง มีเทวดา เทิงเทวดามีหยัง ว่าแต่สิสอบไปเฮ็ดหยังเดี๋ยวนี้ จากเทวดาก็มีพระอินทร์ล่ะครับ เทิงพระอินทร์มีหยัง มีพระพรหมครับ เทิงพระพรหมมีหยัง มีฮ้านมวยครับ สอบพระโลดด้วย เดี๋ยวๆ เอียงมีฮ้านหยังก่อน ฮ้านมวยครับ จะไปเฮ็ดไว้ ผมกับท่านล่ะจะไปตีกันอยู่เทิงหั้นนะ ไม่เห็นบ่ ทั้งนั้นเว้ย อาจารย์ครับ ครับ มื้อนี้งานอิหยัง มีงานนัดพบญาติธรรม ครับ งานปฏิบัติธรรม ครับ งานวางศิลาฤกษ์ ครับ งานคุ้มข้าวใหญ่ ครับ มีครบหมดทุกอย่างแล้ว เป็นงานฉลอง ฉลองผู้ย่างไปอยู่น่ะ อาจารย์สมบัติอยู่บ่ งามตายในกระไข่ ใส่แอว แอวอยู่ใส่แอว สำเขาบ่เซลขะย่างว่าให้เขาเซลหั่นนะ ดากบ่ปานดากช้างเมืองสุรินทร์ ซอยโยสู้คำศาสนา 6 เดือน 2 ยาสาเข้าใหม่มาถึง ให้เฮาพากันทำแต่งบุญพระทายเข้า ให้พากันโฮมตอม อย่าพากันขี้ถี่ บุญคุณลาตั้งแต่กี้มาถอนให้รักษา 6 เดือน 3 ท้องฟ้าปลอดโปร่งสดใส ไปทางใดเห็นแต่คนใจบุญซัวแซวเต็มคุ้ม เดี๋ยวเห็นซุมสาวน้อยพากันปั่นข้าวจี่ เฮือนละสี่ห้าบั้ง พอได้ทอดใส่ทาน พร้อมกับมีข้าวปุ้นตกแต่งอาหาร มีเทิงหวานเทิงคาว หนุ่มสาวมาโฮมต้อน ให้ค่อยซ่อมไปข้างหน้า เดือนสิมาเป็นเดือนสี่ เบิดจากบุญข้าวจี่ สิเป็นบุญพระเวสเจ้า เฮาสิได้แต่งทาน นั่นคือฮีต 12 คนโบราณเพิ่นเขียนไว้ข้าน้อย จั่งซั้นบุญคุ้มข้าวใหญ่นี่ คนโบราณบางทีบางครั้ง เพิ่นบ่มีเงินทองมีทรัพย์สิน เพิ่นสิเอาข้าวนี่เป็นการมาตุ้มไว้อยู่วัด ถ้าเป็นบางหมู่บ้าน จั่งบ้านผมเนี่ย ผมสิพะยอมสู่ข้าวเบิดข้าวอยู่วัด บ่ได้สู่อยู่บ้าน ยามถึงเดือนหน้าสู่ก็กำหนดเอามื้อสามค่ำเดือนสามของซุปี เป็นบุญสู่ขวัญข้าวอยู่หมู่บ้าน ทำเบิดห้าหมู่บ้านก็สิขึงฝ้าย ขึงฝ้ายคือประเพณีขึงมาไว้หน้า มาไว้หนทาง กรรมการวัดก็สิไปเริ่มขึงฝ้าย แต่ละหมู่บ้านมารวมกันอยู่วัดปุ๊บ เมื่อถึงเดือนสาม มื้อสามค่ำ ก็สิมนต์เอาพระสงฆ์องค์เจ้ามาสวดมนต์ยามมื้อแลง เป็นการให้ความเคารพพระแม่โพสพ หลังจากหั้นมาเช้ามาก็ตำบุญตำบาตร แล้วก็หาหมอสูตรมาสู่ขวัญข้าวให้ นั่นคือลักษณะ หลังจากสู่แล้วปั๊บแม่ออกก็ตัก ตักใส่ปิ่นโตผู้ละซ้อน เอากลับไปใส่เล้าเจ้าของคืน ให้มันเป็นมงคล อย่าเอาเกินซ้อนเลย มันสิเบิดของข่อย ให้ตักคนละซ้อน ถ้าเอาหลายคนมันสิเบิด ตัวนั้นก็สิเอาไปขาย ไปขายแล้วก็สิเป็นทุนในการมาก่อสร้างวัดวาอาราม นั่นคือลักษณะ อย่าย่างมาวนแถวนี้เถาะ แล้วก็มอดไฟเขาอีกแล้วเด้อ เฮ้ย อย่าสิไปว่าลาวหลายอะ ไอ้ลาวย่างไปเปลี่ยน ก็สิได้จ่อยลง ลาวย่างมาเบิ่งน่ะมันดีแล้ว แต่ตอนลง ลาวก็ยังไปฮับเฮาฮอดเมรุ ไปฮับฮอดเมรุ ฮับฮอดเมรุ ครับผม ดีแล้วบ่พาย่างขึ้นเทิง เอารถมาจอดหม่องเก่าเด้อ จอดหม่องเก่าเด้อ บอกเขาเด้อ เขาก็จอดปั๊บหม่องเก่าเลย แล้วก็ย่างไปฮับฮอดเมรุ เห็นบ่ ลาวปฏิสันถารอย่างดีเด้ ฮับแล้วพาไปส่งกุฏิ อาจารย์สรงน้ำบ่ อาบน้ำบ่ บอกกับพระสรงน้ำได้โยม บอกให้มันถืกได้ เวลาโทรศัพท์นี่ ซุมื้อนี่บางคนก็ยังบอกกับพระบ่ทันถืกอยู่ อาตมานี่พ้อดูที่สุด มื้อก่อนนี่ก็พ้อ ฮัลโหล เจริญพรเด้ออาจารย์ เจริญพรเด้อ อาตมาก็หมดความเว้า นมัสการเด้อโยมเด้อ ข้อยก็ว่าเลยล่ะคือกันเด้อ นี่แสดงว่าเฮาบ่เคยคุยกับพระ นิมนต์พระก็เว้าให้มันเป็น คำอาราธนาศีลให้มันถืกแน่ จั่งว่าเป็นพุทธศาสนา บางคนเนี่ยแค่อาราธนาศีลก็ยังบ่ถืกอยู่ มะยังภันเต วิสุงวิสุง รักขะณัตถายะ นอเณร ไม้หันอากาศ ฐอฐาน มันจั่งถืก ซุมื้อนี้มัคคทายกมันกลับไป ไปบอกเขาแน่ บางคนนี่ว่าบ่ถืกดอก มะยังภันเต วิสุงวิสุง รักขะณัตถายะ บางบ้านตกสุรินทร์พุ้น มะยังภันเต วิสุงวิสุง รัตนะทายะ มันอยู่สุรินทร์รัตนะ ถ้ารัตนะมันต้องสอดอำเภอท่าตูม ชุมพลบุรีพุ้น นั่นแสดงว่าเฮาบ่ได้ศึกษา บ่สมกับสิเป็นพุทธศาสนา คนโบราณเพิ่นเว้า บ้านใกล้ท่าบ่มีน้ำกิน มีหม้อดินบ่ฮู้จักใช้ เลี้ยงไก่ไก่บ่ขัน อยากขึ้นสวรรค์ มันต้องแก้ศีลในวัด มันก็ คำลงท้ายนี่สง สัย อยากขึ้นสวรรค์มันต้องแก้ศีลในวัด โอ้ นี่ที่หม่องตกนรกใหญ่มัน หม่องแก้ศีลในวัดนี่ติ คำว่าแก้ศีลมันบ่ได้หมายถึงศีลแม่ออกเด้ ศีลไผ ศีลพระ พระบ่มีศีลเด้อ บ่มีจั่งใดแนวนุ่งจั่งใดนี่ สบง เอ้ย แต่ว่าแม่นโตงศีลคักๆ เลย เอาครับ เขาบ่ได้เอิ้นศีล เขาเอิ้นสบง บ่ ครับผม คำว่าแก้ศีลนี่มันบ่ได้หมายถึงศีลแม่ออก คนแต่ก่อนยามเพิ่นทอศีลมีผ้าไหมถ้ามันเหลือ ตัดออกมันบ่พอตรง เพิ่นสิเอาเข้าไปถวายพระ ให้พระเอาไปห่อคัมภีร์เอาไว้ เฮาก็ไปแก้ศีล เอาคัมภีร์ออกมาอ่าน นั่นคือแก้ศีลในวัด บ่แม่นแก้ศีลแม่ออกดอก โอ้ย กะจักละเนาะ บ้านผมมันมีนิทาน ผมเลยย้านอยู่บ่เซา เป็นหยัง ก็ย้อนนี่ล่ะ เรื่องคำว่าซิ่นกับผ้านี่นะ มันความเข้าใจมันต่างกัน เข้าจั่งใดข้าน้อย ผ้านั่นหมายถึงผ้าสโลง ครับ ซิ่นนั่นหมายถึงซิ่นหมี่ ครับผม มันมีนิทานเรื่องหนึ่ง มันเกิดขึ้นย้อนผัวกับเมียเพิ่น เพิ่นนอนนำกัน เออ ก็ผมสิว่าจั่งซั่นล่ะ ผมคิดคำสิเว้าอยู่ ครับผม ให้ว่าอยู่เฮียนเดียวกันซะ ครับผม คันว่านอนนำกัน มันก็หน้าที่ของผัวของเมียเขา มันก็ถืกแล้วล่ะ ก็สินอนนำกันกับผัวกับเมีย ก่อนมันสิเป็นจั่งซั่น ยามมื้อแลงนั่น เมียเพิ่นให้ผัวเพิ่นไปใส่รอบอยู่ทุ่งนา ครับผม ตกมายามมื้อคืน เมียเพิ่นก็เลยว่า เสี่ยวข่อยนี่คันใส่แบบนี้ได้คักๆ ละปะ ครับ นอนตื่นขึ้นมายามมื้อเช้า ลาวก็ฟ้าวสิไปยามรอบแต่เช้า ครับ ผัวลาวก็คว้าได้มา แล้วก็นุ่งลงทุ่งนาเลยแล้ว ไปฮอดทุ่งนาเสิงสางแจ้ง พอตะเว็นแดงๆ นี่ ครับ บ้านเฮาเอิ้นว่าพอเห็นลายมือ ครับผม เสียงปลาดิ้นอยู่ในรอบละอึบละอึบอยู่ ป๊าด มื้อนี้คือสิได้หลายแท้ ปลาติดรอบติดไส้บักหลายหนึ่งแล้ว ครับ ผัวลาวขลาดโตนลงน้ำไป แล้วก็ย้านอันผ้าสโลงลาวมันเปียกน้ำ ครับ ก้มลงไปสิเงื้อผ้าสโลงขึ้นมา บัด เอ้า ซุมื้อผ้าสโลงคือมันเป็นตาหมากฮอดนะ ลาวว่า มื้อนี้มันคือตาต้นหมี่ต้นสนมื้อนี้ มีขอบักอย่างดี บัดนี้เตี้ยเพิ่นคว้าได้ซิ่นเมียเพิ่นไป จักว่ามันไปปนกันแต่ยามเหิงอันผ้าสโลงกับซิ่น เอ้ย อาจารย์มันเปียกแล้วก็เงื้อขึ้นมาเคียนแอวไว้แล้วเนาะ ครับผม ยกขึ้นมาได้ ป๊าด มื้อนี้บ่มีปลาข่อปลาเข็งจักโต ดุกล้วนๆ เนาะ มีแต่ปลาดุกเต็มรอบแล้วแม่ใหญ่ ดีใจแล้วเนาะ ครับผม ยกรอบขึ้นมาใส่แบกบ่าได้ เมือเข้ามาเฮือนเอง พ่อเฒ่าก็นั่งผิงไฟอยู่ยามหนาวจั่งซี้ล่ะ ครับ มันก็จิ แสดงว่าเว้าบ่ได้เลย มันมาเรื่องนี้ มาเด้อ ไฟเอ้ย มาเด้อ เอาจั่งซี้เด้อ หลวงพ่อพระครู คันมาเทื่อหน้าละดับไฟในบังหลอด แล้วก็พัดลมเฮาก็ดับหมดซุโตก็ได้ เพราะว่าเดิมๆ จั่งซี้ทรงคือสิหนาวอยู่ดอก ตี 3 ครึ่งเข้าสู่ลานธรรม ถึงแม้นเฮาบ่ได้มาก่อนหมู่ แต่ให้เฮาตั้งปณิธานในใจของเฮาว่า ถึงข้าพเจ้าจะไม่ได้เป็นที่หนึ่งในการเข้าสู่ลานธรรม แต่ข้าพเจ้าจะไม่เป็นคนสุดท้ายในการเข้าสู่ลานธรรม บ่ต้องไปเอาที่หนึ่ง บ่ต้องไปเอาเก่งกว่าหมู่ดอกครับ แต่ว่าอย่าปึกกว่าหมู่ แค่นั้นก็พอ บ่ได้เข้ามาก่อนหมู่ แต่ว่าตั้งใจว่าสิบ่เข้าลุนหมู่ อย่างน้อยๆ ก็ให้มีผู้เข้ามาลุนเฮานี่ คันหากว่ามื้อใดก็แต่หลังหมู่สู่เช้าสู่แลง คันเฮาเป็นหนุ่มส่ำนี้ เฮายังหล้าส่ำนี้ คันเว้าแจบๆ ก็เป็นบ่าวก็ยังขี้คร้านส่ำนี้ ก็ขี้คร้านไปเท่ามื้อตายแล้วครับ คันผู้ใดเคยไวกว่าหมู่ เคยมาเป็นที่หนึ่งของหมู่ ก็เป็นที่หนึ่งอยู่วันยังครับ ตอนเป็นพระเข้าสู่ลานธรรมก่อนหมู่ สึกออกไป ไปเป็นทิศเป็นจารย์ ได้เมียก็ได้ก่อนหมู่ เป็น อบต. ก็ได้เป็นก่อนหมู่ เป็นผู้ใหญ่บ้านก็ได้เป็นก่อนหมู่ คันองค์ใดเข้าลุนหมู่ ได้อีหยังก็ได้แต่ลุนหมู่ ได้ก็ไปได้แต่หมายเลข 2 เลข 3 ของเขาพุ้น แม่นหยังก็ตามมัน ลงเลือกตั้งแม่นหยังก็หมู่เขาเป็นจั่งข้า เฮาจั่งได้เป็นนำเขา นี่ย้อนแค่การมาปฏิบัติคุณงามความดี เฮายังช้ากว่าหมู่นี่ได๋ บ่ได้เข้าก่อนหมู่ แต่สิบ่เข้าลุนหมู่ ในเรื่องของคำว่าศีลตรงนี้คือการเตรียมความพร้อมของตัวเอง เพิ่นบอกว่าตื่นโต ว่องไว ก้าวหน้า เดินตามรอยบาทพระศาสดา สืบอายุพระพุทธศาสนาเพื่อโลกาสงบเย็น ตื่นโต เขาบอกว่าให้ตื่นตี 3 มีโทรศัพท์อยู่ทุกลูก มีนาฬิกาอยู่ทุกลูก ตั้งมันตี 2 ครึ่งแล้วครับ ตื่นมาตั้งแต่ตี 2 ครึ่ง มากวนหมู่อยู่หั่น ระฆังบ่ทันได้ดังดอก เฮาสีแข้วแล้ว บัดนี้ 400 500 ปานนี้ห้องน้ำบ่ได้เฮ็ดพอ 400 ห้องเลยครับ คันไปตื่นพร้อมกัน 400 รูปนี่บ่ได้เข้าห้องน้ำพร้อมกันครับ มันต้องตื่นก่อนเขา เข้าห้องน้ำก่อนเขา แปรงฟันอาบน้ำก่อนเขา แต่งตัวก่อนเขา มาก่อนเขา นี่คือการมาเตรียมตัวของเฮา ตื่นตัว ว่องไว ก้าวหน้า ถ้าหากว่าเฮามาฝึกได้ ในขณะที่เฮาบวชนี่ เฮามีศีลแล้วครับ ศีลตัวนี้นี่มันสิโดนเกินแล้วได๋ ตัวที่สอง คำว่าทาน ทานคือการให้ มื้อนี้พระใหม่ของเฮาก็ดี โยมก็ดี มาให้ทาน การให้ทานบ่แม่นให้แค่ข้าวน้ำโภชนาหารเสื้อผ้าแพรพรรณ คำว่าให้ทานตรงนี้คือสิ่งใดที่มันมีอยู่ในตัวเฮา เป็นของกินแบ่งให้หมู่ เอิ้นว่าให้ทานของกิน เป็นของใช้มีอยู่ในเฮา มันหลายโพดแบ่งให้หมู่ เอิ้นว่าให้ทานของใช้ มีคุณงามความดีอยู่ในตัวของเฮาแบ่งให้หมู่ เอิ้นว่าให้ทานคุณงามความดี คันหากว่าให้ทาน ให้คนแล้วเขารับ คันว่าสละออกนี่ ละถิ่มซึ่งความบ่ดีที่มันมีอยู่ในตัวของเฮา ฉะนั้นพ่อออกแม่ออกก็ดี มื้อนี้ฝนตก หลายท่านอาจสิคิดว่า ฝนตกบ่ไปดอก พระคือสิบ่ได้บิณฑบาต บ่ไปดอก คือสิบ่ได้ใส่บาตร บัดนี้คันอีกผู้หนึ่งบอกว่า โอ้ย มื้อนี้ฝนตก แม่ครัวสิเฮ็ดกับข้าวเฮ็ดอาหารทันบ่น้อ พระสงฆ์องค์ข้าเจ้าเทิงญาติเทิงโยมเป็นพันสิได้ขบได้ฉันแม่นหยังน้อ ได้แม่นหยังนิดแม่นหยังน้อยก็ซ่างละ สิไปทำบุญนำเขาซะก่อน ในมื้อฝนตกตกจั่งซี้ เคยมีนิทานในพุทธศาสนาของเฮา แต่ว่ามื้อนี้ผมบ่ได้ตั้งใจว่าสิมาเว้าเรื่องนั้นดอก แต่ว่าเอาย่อๆ จักหน่อยหนึ่ง ในขณะที่บอกว่ามีลูกเศรษฐีผู้หนึ่งเพิ่นตาย แล้วพ่อเพิ่นให้เอาไปฝังไว้ที่ปราสาท แล้วให้คนใช้เอาข้าวไปส่งที่หลุมฝังศพตรงนั้น ทุกมื้อทุกมื้อ มื้อหนึ่งหั่นฝนพัดตกแฮงทางพัดขาด ในเมื่อเพิ่นเอาข้าวไปส่งลูกเพิ่นตรงนั้นบ่ได้ คันแม่นว่าผมยกตัวละครผิด ก็ขออภัย คันแม่นว่าเป็นพระพุทธเจ้า คันแม่นถืกก็ดี คันแม่นบ่ถืกครูบาอาจารย์ก็จั่งแก้ซอยผม คันสิว่าเป็นมหากัสสปะ ผมว่าน่าสิบ่แม่น น่าสิเป็นพระพุทธเจ้าเสด็จไปผ่าน แล้วก็บอกคนใช้นั้นบอกว่า ถามคนใช้ว่า เจ้าสิเอาข้าวไปไส สิเอาไปให้แก่ลูกเศรษฐีผู้ฝังอยู่ที่ปราสาทพุ้น แต่ว่ามื้อนี้มันไปบ่ได้ ทางมันขาด พระรูปนั้นก็เลยเว้าว่า เอาใส่บาตรข้อยนี่ติล่ะ เดี๋ยวข้อยสิเอาไปส่งลูกของเฒ่าเศรษฐีเอง ตกมายามมื้อคืน เฒ่าเศรษฐีฝันว่าลูกได้กินข้าวกินน้ำ ลูกมาเว้าว่า พ่อเอ้ย ข้อยล้มหายตายจากไปหลายฟ้าหลายปี ข้อยบ่ได้กินข้าวกินน้ำนำเจ้า ข้อยหากะได้กินมื้อนี้ เฒ่าพ่อใหญ่เศรษฐีจับคนใช้มาสืบสาวราวเรื่องถามเบิ่ง ว่าให้เอาข้าวไปให้ลูกเฮาซุมื้อซุมื้อ โตไปกินหมดบ่ โตเอาไปถิ่มไส ลูกเฮาจั่งบ่ได้กิน มื้อคืนลูกเฮามาเข้าฝันว่าเฮาก็ได้กินข้าว คนใช้ก็เลยบอกว่า โอ้ย ข้าน้อยก็ว่าสิไปพุ้นแหล้ว ฝนมันตกแฮง ถนนมันขาด เห็นพระสงฆ์องค์ข้าเจ้าเพิ่นมาทางนั้น เพิ่นว่าให้ใส่บาตรเพิ่น เพิ่นสิเอาไปส่งเอง ข้าน้อยก็เลยเอาใส่ในหั้น ในขณะที่เอาใส่แล้ว เพิ่นก็บอกว่าให้แนมเบิ่งน้ำเนี่ย น้ำนี่มันไหลจากที่สูงลงไปสู่ที่ต่ำไหน การให้ทานในพระสงฆ์องค์ข้าเจ้าเนี่ย เมื่อให้ทานแล้วผลบุญตรงนี้สิตกถึงแก่ผู้ตาย ผมจั่งมั่นใจว่าน่าสิเป็นพระพุทธเจ้า คันหากว่าบ่แม่น เฮาก็คอยฟังครูบาอาจารย์ของเฮาอธิบายให้ฟังโดยละเอียดอีกเทื่อหนึ่ง เป็นหยังจั่งบอกว่าเป็นพระพุทธเจ้า เพราะที่มาตรงนี้แหละที่บอกว่าน้ำไหลจากที่สูงลงไปสู่ที่ต่ำได้เต็มเปี่ยมฉันใด บุญกุศลที่ญาติโยมทำในวันนี้ ย่อมหลั่งไหลไปสู่ญาติพี่น้องฉันนั้น คันเว้าเป็นภาษาบาลีที่หมู่แต่เฮาเว้าซุมื้อนั้น ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ เพิ่นแปลว่าน้ำที่ไหลจากที่สูงย่อมลงไปสู่ที่ต่ำหรือสมุทรสาครให้เต็มเปี่ยมได้ฉันใด บุญกุศลที่ท่านทำในวันนี้ก็ย่อมหลั่งไหลไปสู่ดวงวิญญาณของเปตชนหรือญาติพี่น้องฉันนั้น คันแปลถืกดีเลยครับ คันแปลผิดนี่อาจารย์สมรก็เรียนธรรมแปดประโยคพุ้นเด้นี่ มหาประโยคนี่ ป.ธ.6 พุ้น ต่ำกว่าหมู่แม่นมหาศิลป์เจ้าอาวาส ป.ธ.3 แต่ผมว่าลาวน่าสิบ่อยู่แค่นี้ดอก มี ป.ธ.6 ป.ธ.8 มาอยู่นำ จั่งใดลาวก็ต้องเกินกว่า ป.ธ.3 คักๆ ฉะนั้นนี่คือคำว่าทาน พ่อออกแม่ออก ผู้ใดมาให้ทานมื้อนี้ ผู้ใดได้มาใส่บาตรมื้อนี้ ข้อยเชื่อว่าบุญกุศลที่หมู่เจ้าทำโดยความภาคภูมิใจ บริสุทธิ์โดยศีล บริสุทธิ์โดยทาน ปรารถนาสิให้ทานตรงนี้สำเร็จแก่ญาติพี่น้องของหมู่เจ้าเป็นผลอย่างแน่นอน หลวงพ่อจั่งใช้คำว่า ปุญญานิ ปรโลกัสมิง ปฏิฏฐา โหนติ ปาณินันติ ชี้แจงแสดงธรรมีกถา ใช้เวลามาถึง 10 นาฬิกากับ 2 นาทีโดยประมาณ ขออนุโมทนาในบุญญาบารมีในคุณงามความดี ที่คณะพระปกตัตตาจารย์ โดยเฉพาะผู้ที่เป็นประธานสงฆ์ ณ วัดป่าบ้านผือของเราตรงนี้ คือท่านพระครูวินัยธร เอี่ยม อภิชาโต ผู้ที่เป็นเจ้าอาวาสวัดป่าบ้านผือ ก็คือท่านพระครูประภัสสมาธิคุณ หรือที่พวกเราทั้งหลายรู้จักท่านในนามพระอาจารย์มหาศิลป์ พร้อมทั้งคณะจัดงานปริวาสกรรมปฏิบัติธรรมกรรมฐาน มาได้ถึง 18 ปี มิใช่น้อย นั่นแสดงว่าบุญญาบารมีคุณงามความดี ทั้งพระและโยมพอกัน ญาติโยมพี่น้องของเราผู้ที่มาร่วมกันเป็นเจ้าภาพ ไม่ว่าจะเป็นเจ้าภาพถวายภัตตาหาร เจ้าภาพถวายปัจจัยไทยธรรม หรือผู้ที่มาร่วมงานกันทำบุญตักบาตรในแต่ละวัน ขอให้ท่านทั้งหลายที่อยู่ ณ ที่ตรงนี้ รุกขชาติ ติณชาติ ภุมมอากาศ เทวดา พระภูมิเจ้าที่ พระแม่นางธรณีที่สิงสถิตอยู่ ณ สถานที่ตรงนี้ จงปกป้องคุ้มครองญาติโยมพี่น้องของเรา มวลหมู่พระภิกษุสงฆ์ผู้ที่มีสติปัญญายังน้อย ผู้ที่มีบุญญาบารมียังน้อย ให้แคล้วคลาดปลอดภัยจากภยันอันตราย ขอให้ท่านทั้งหลายจงเป็นผู้ที่มีสติ มีปัญญา มีความคิด มีความฉลาด มีความสามารถในการปกครองตน ปกครองคน ปกครองงาน ชี้แจงแสดงพระธรรมเทศนา พร้อมทั้งอธิบายขยายเนื้อความในธรรมีกถามาพอสมควรแก่กาลเวลา ขอยุติพระธรรมเทศนาปลงลงไว้แต่เพียงเท่านี้ เอวังก็มีด้วยประการฉะนี้